గైస్ మీలో చాలామంది ఎక్కిళ్ళు వచ్చినప్పుడు నీళ్లు తాగుతారు కదా, కానీ ఎందుకు తాగుతారో తెలుసా? తెలియకపోతే నేను చెప్తాను. అందుకని ముందు మీరు బాయ్ అయితే వీడియోకి లైక్, ఒకవేళ మీరు గర్ల్ అయితే ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఎప్పుడైతే ఎక్కిళ్ళు వస్తాయో అప్పుడు మన డయాఫ్రామ్లో ఇరిటేషన్ స్టార్ట్ అవుతుంది. ఆ ఇరిటేషన్ని ఆపడానికి నీళ్లు తాగుతాం. ఇంకా ఈ ఎపిగ్లాటిస్ అనేది నార్మల్ పొజిషన్లోకి వస్తుంది. దానివల్ల మనకి ఎక్కిళ్ళు అనేవి ఆగిపోతాయి. అందుకని నీళ్ళు తాగుతారు. మీరు దీని పార్ట్ 1 చూడాలి అనుకుంటే కమెంట్ బాక్స్లో లింక్ ఇచ్చాను, వెళ్ళి చూడండి.